అరణ్య ప్రదేశమున భీకర ధ్వని గల పాడైన ఎడారిలో ఇశ్రాయేలును కనుగొని వారిని ఆవరించి వారిని పరామర్శించి తన కనుపాపను వలె వాని కాపాడెను, తన కనుపాపను వలె వానిని కాపాడెను అన్నాడండి. ఎలా కాపాడుకున్నాడంటే దేవుడు వారిని కనుపాప వలె కాపాడుకున్నాడు అన్నాడు. నిజంగా కనుపాపనంటే ఏమండి, మన కన్ను లోపల ఉన్నటువంటి ఆ కనుగుడ్డు కనుపాప అంటాం కదా. ఈ కనుపాపను కాపాడేవి, కనుగుడ్డును కాపాడేవి ఏంటి? ఈ కనురెప్పలు లేకపోతే కనుగుడ్డు ఎలా కాపాడబడుతుంది? అంటే కనుపాపను కాపాడటానికి కనురెప్పలు ఎలా ఉన్నాయో, ఒకానొక సమయంలో ఈ అరణ్య మార్గంలో, ఈ ఎడారిలో, ఈ భయంకరమైనటువంటి ఆ విషసర్పాల మధ్య వాళ్ళు సంచరించుకుంటూ ప్రయాణం చేసుకుంటూ వెళ్ళిన వారిలో ఏ ఒక్కరికి ఏది కాకుండా దేవుడుగా నేను మిమ్మల్ని కాపాడుకున్నాను కదా, కనుపాప వలె కాపాడుకున్నాడు. ప్రభునందు ప్రియమైన దేవుని పిల్లలారా, ఎవరు ఎవరిని కాపాడరు. మళ్ళీ చెప్తా, ఎవ్వరు ఎవరిని కాపాడలేరు. దేవుడే ఎవరైనా కాపాడాలి. ఎవరైనా కానీ ఆయన చేతిలోనికి వెళ్ళాలి. ఆయన హస్తంలో ఉంటేనే, ఆయన రెక్కల క్రింద ఉంటేనే, ఆయన నీడలో ఉంటేనే మనకు భద్రత తప్ప ఇంక ఎక్కడ ఎందులో మనకు భద్రత అనేది ముమ్మాటికి లేదు. అది మీరు నమ్మండి, నమ్మకపోండి.